হায় রে কপাল রে, অত পানি বাড়া বাড়ছে রে, এখন উপায় নাই, এখন কানো যাইতাম রে, হায় রে কপাল। দেখে আমি আর এমনে 3 আঙ্গুল পানি বাকি, এখন তো ঘরো উঠি যাইব পানি, হায় রে কপাল। হায় রে কপাল রে, এখন তো বাড়ি ঘর ছাড়া লাগবো রে, এখন কানো যাইতাম গিয়া, ভাত চাইরটা ফুটাইয়া খাইতাম রে। হায়, অমলা পানি বাড়া বাড়ছে নি? আম্মা ফট করি কউক্কা কিতা রানতাম, ঘরো পানি উঠি গেলে রান্দা যাইতো না, আমি এমনে পেটর ভুক সহ্য করতে পারি না। তুই কিতা বে, তুই মানুষ নায় নি? ঘর বাড়ি নের গি বাওয়াইয়া, তোর লাগছে খানির চিন্তা, মানুষ বাঁচতা কিলা ও চিন্তা করতা। পানিয়ে বাওয়াইয়া নের গিতে আমি কিতা করতাম, এখন ভাত খাইতাম না নি? মাই গো, তুমি খাইতায়, তোমার দরিয়া ভরা লাগবো, তুমি হকল থাকি আলাদা। ইতা এক মাত অইলো নি, ভাত খাইলে মানষে দরিয়া ভরইন নি? দেশ নাকি পানিয়ে বাওয়াইয়া, তোর লাগছে খানির চিন্তা, তোরে আর কিতা কইতাম? ও আমার লগে রাগ দেখারা, পানির লগে রাগ দেখাইতা পাররা না, পানিয়ে হকলতা বাওয়াইয়া নিবো, দেখমু কিতা করইন। ইগুর লগে কিতা মাততায়? আং কইলে বাং বুঝে। আম্মা, ঘরো গ্যাস শেষ অই গেছে, লাকড়িও নাই, এখন কিতাত রানতাম? হগরো লাকড়ি আছে, আনিয়া রান। আমি পানির মাঝে গিয়া ই ঘর থাকি লাকড়ি আনতাম পারতাম না, আনিয়া দেউক্কা। ইতা কিতা মাতস, পানিয়ে তোরে খাইলার নি? আমি পারতাম না ই পানির মাঝে যাইতাম। কিতা কস, তুই যাইতে পারতে না, তুই যাওয়াউ লাগবো। আপনে কারে দেখাইয়া আমারে দেখার দেন, আমার আস্তা আমার পাওর খাল গেছে গিয়া। পাওর খাল গেছে মারাস কিতা, হগর তো গিয়া লাকড়ি আন, আনিয়া রান। ইবা আইবে দি তুক্কা মারি আপনে ফুক্কা করিলাইমু। এই দরিয়া ভরতায় নেও, ঠিক আছে, সাদা ভাইয়া বড়। ঘুমাইছি না, আগে তো হুনতায়। ঘুম থাকি উঠিয়া দেখি তোমার নতুন বউয়ে আম্মার টেকা, আমার সোনা হকলতা লইয়া ভাগল মারছে। কিচ্ছু পাইছত না মা, তখন আমার নতুন বউর উপরে চুরির ইয়ো লাগারে নানি। কানো গো আম্মা, তুমি আবার বারো যাইন। কিতা অইছে রে বাবা? আমার সর্বনাশ অই গেছে। তোমরা দুইজনর মাথার দোষে ধরছে নি, খালি উল্টা উল্টা মাতরায়। মাথার দোষে ধরছে না রে বাবা, তোর নতুন বউয়ে আমার অত দিনর জমাইল টেকাগুন লইয়া ভাগছে রে। ইতা কিতা কইলায় গো তুমি? আয় রে কপাল, আয় রে, আমার মার টেকা, আমার বউর সোনা লইয়া ভাগল মারছে রে। ইয়ো করো, আমার মোবাইলটা আনো, আমার মোবাইল দি ফোন করি খবর লওয়া লাগবো। বাবা রে, সিমটা বালিশর তলে থইয়া মোবাইলটা লইয়া গেছে গি, আর লগে আমার রিংটংটা লইয়া গেছে গি রে বাবা। আরে কপাল রে, অখন আমি কানো গিয়া তোমার রিংটন, মোবাইল আর সোনা তুকাইতাম? আগে ইখান বুঝছো না নি রে বাবা, একশির উপরে 22 আনি তুলছো, অখন মারছে ছক্কা, তোমারে করছে ফুক্কা। ইয়াল্লা আম্মা, এখন দেখি রাইস কুকার নাই, ভাত রানতাম কিতাত? হায় রে কপাল রে, হকলতা লইয়া গেছে গি নি, অখন কি উপায় করা রে? সব তো তোর লাগি। ইস, ইতা বান দেওয়া না, ইতা বান নরম অই যার, নিতো গি পারে তুফানে। না, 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 ইতা কাম অইছে না। লাগতো টিন এমনে লাগি গেলে ফাতারে, ইতা কাম অইতো নায়। অঙ্কার হুনো বা মেস্তর, ইতা টিন লাগতো বিকালে, লাগাই দিলে ফাতারে, ইতা কাম কান্তা শিখি আইছো তুমি? তোমার হরিয়ে যেমলান কইছইন, অমলান তো লাগাইছি, তুমি কান থাকি আইছো অর্ডার মারাত? অত লম্বা মাতো কিতার লাগি তুমি? কামো আইছো, কাম যেমলা কইমু অমলা কাম করতায়। লম্বা মাতো কিতা? যে আমারে কামো আনছে, তান কথা মতো তো কাম করমু। ইগে ইতা কিতা মাতে বা? যে বুলে তারে কামো আনছে, তান কথা মতো কাম করবো। আমারে কিতা চকুত লাগে না নি? ই বাড়ির মালকিন। ও মাই গো, তাইন বুলে ই বাড়ির মালকিন। এদিন দেখলাম বন্দো মাছ মাররা, আইজ আবার মাতরা।